సో గాయస్, ఇది సౌండ్ టెస్ట్ వీడియో మన TPI 3116 యాంప్లిఫైర్ది. ఇది యాంప్లిఫైర్, ఇది వచ్చేసరికి యాంప్లిఫైర్. ఇది SMPS. నేను యూజ్ చేసేది 24 వోల్ట్స్ 10 ఆంపియర్. నేను కానీ ప్రీసెట్ మాత్రం 26.6 వోల్ట్స్ పెట్టుకున్నాను. ఇది సబ్వూఫర్ వచ్చేసి ఫ్రెడో 8" 85 వాట్స్ RMS అప్ టు 300 వాట్స్ మ్యాక్స్. ఇదేమో లెఫ్ట్ ఛానల్, కార్ స్పీకర్స్ ఇవి 50 వాట్స్ ఈచ్. ఇది లెఫ్ట్ ఛానల్, ఇది రైట్ ఛానల్. ఓకే, ఇప్పుడు సౌండ్ ప్లే చేస్తాను. NCS ప్లే చేస్తున్నాను నేను. వాల్యూమ్ ఇంక్రీజ్ చేస్తాను కదా. గాయస్, మీకు వీడియోలో సౌండ్ పలిగినట్టు వస్తుంది, కానీ అది నా మైక్ ఫోన్ మైక్ అనేది క్లిప్ అవుతుంది, ఓవర్ పవర్ అయిపోతుంది ఈ మైక్కి. సో అది పగిలినట్టు వినిపిస్తుంది, కానీ రియాలిటీలో క్లియర్గా వస్తుంది. బేస్ మాత్రం పవర్ఫుల్ ఉంది, సౌండ్ మాత్రం. ఇది 4 ohms లోడ్, సబ్వూఫర్ 4 ohms లోడ్, ఇవి కూడా 4 ohms లోడ్ పెట్టిన. యాక్చువల్లీ సబ్వూఫర్ మనకి 2 నుంచి 3 ohms పెడితే ఫుల్ పవర్ అనేది వస్తుంది మనకు సబ్వూఫర్లో. కానీ నేను యూజ్ చేసేది 4 ohms. 4 ohmsకి రేటెడ్ పవర్ 75 వాట్స్ RMS అన్నట్టు.